సైకిల్ కొన్నావా? ఆ ఎంత ఎత్తుకున్నావురా? 350 రూపాయలు పెట్టుకున్నా. ఏటన్ని డబ్బులు ఎట్టుకున్నావా? మరేమనుకుంటున్నావు? మా వంశం జమీందారుల వంశం. ఈ సైకిల్ నేను దొక్కుతాను, నా కొడుకు దొక్కుతాడు, నా మనవుళ్ళు దొక్కుతారు. ఈ సైకిల్ తొక్కుతూనే ఉంటారు. నువ్వేంట్రా ఈ పొలంలో పుల్లలేరుకుంటున్నావు? నాదేటుందిలేరా పేదోండి. రూపాయి కోడెట్టి ఇదిగో ఈ ఎకరన్నర భూమి 160 రూపాయలు పెట్టి కొన్నాను రా. ఒరే ఎర్రోడా, 160 రూపాయలు పెట్టి భూమి కొన్నావా? నాలాగే సైకిల్ వచ్చుగా, దర్జాకి తిరగచ్చు. నాకెందుకులేరా సైకిల్? ఈ భూమిని నేను చూసుకుంటా, నా తర్వాత నా కొడుకు చూసుకుంటాడు, ఆ తర్వాత మనవాళ్ళు చూసుకుంటారు. అలా సాగిపోతూనే ఉంటది. హలో, తొందర 1.5 పంపించు. ఏంట్రా కోటి గురించి మాట్లాడుతున్నావు? ఆ రోజుల్లో మా తాతగారు 160 రూపాయలు పెట్టి ఈ పొలం కొన్నారు. అందులో 1 ఎకరం 1.5 అమ్మేశా. దాని గురించే మాట్లాడుతున్నా. మీ తాత దేవుడురా బాబు. మీ తాత నీకు కూడా ఇచ్చాడు కదా సైకిల్. ఇచ్చాలే డొక్కుల సైకిల్. మా తాత తొక్కాడు, మా బాబు తొక్కాడు, ఇప్పుడు నేను తొక్కుతాను. దొంగ నా కొడుకు మా తాత.